เอาแม่ อู้ ตัวนี้ นั่น กะพี่น้อง ฮึบ อู้ เอา เอา ฮึบ ฮึบ ลง ลง ปลากระแยง สวัสดีครับพี่น้องเฮา วันนี้มาหาเล่นพี่น้อง แม่น้ำสงครามว่าซั่น เฮ็ดปลาขะแยงปลากาพี่น้องเอ้ย วันนี้น้ำก็ลดน้อยหนึ่ง บรรยากาศก็โอเคอยู่ แต่ว่าออกไปฝั่งทางพุ้นนี่แดดขนาด ฮ้อน เพิ่นมาตกตามฮ่มพี่น้อง นั่งเรือตกเล่นตามฮ่ม เหยื่อเฮามื้อนี้ก็เป็นไส้เดือนพี่น้อง ขุดไส้เดือนมา ได้ไส้เดือน 10 โตนี่ล่ะ เบ็ดก็เป็นคือเก่า เบ็ดเบอร์ 9 เบ็ดเบอร์ 9 พี่น้อง ผู้ดีปากปลากระแยง เอามาลองเอา ปลาซิว แต้มแรกพี่น้อง โอ้ ปลาซิวเนาะ เป็นฝูง เก็บไว้ก่อน แต้มมัน นี่ โอ้ ขะแยงพี่น้อง แต้มแรกเฮา ตัวบ่ใหญ่ แม่ เอาแม่ อู้ ตัวนี้ เสียงใหญ่ หางแสกพี่น้อง โอ้ ปลากาเด้ดิ ดึงเลยวะ ยกขึ้น เอายิก เอาแม่ เอา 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 ลุม โอ้ ปลากาน้อย ปล่อยก็บ่ได้เด้อบาด กินเลิก ปล่อยก็ตาย พุ้น เบ็ดพัดใหญ่ๆ ไป เก็บพี่น้อง ปล่อยบ่ได้ เอา ข้างแสกทั้งนั้นพี่น้อง แหยงข้างแสก ปลาหญ้าพี่น้อง หญ้าตาย โอ้ ไข่ปลา บินเครื่องวันนี้เลย ปลากะ กะน้อยพี่น้อง เอาได้ ปลาน้อย นั่น กะพี่น้อง คือบ่กินจะกืน คือบ่ดึงจุ่มจักเทื่อแท้ ปลากะแยงพี่น้อง กำลังกินเอ็มร้อย พอดี ตัวสวยอยู่ ถอดถุงมือออก แม่นรูดเนาะ โอ้ เอา เอา โอ้ กะพี่น้อง ตัวก็บ่ปานใด เอา กระดุบกระดิบ แม่ แม่ บ่ยอมจุ่ม อึบ โอ้ ยังใหญ่พี่น้อง เห็นไหม เอา ฮึบ เอาดิ เอาดิ เอา เอา ปึ๊บ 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 จุ่ม โอ้ย ของพี่น้องเอ้ย เสียดาย ตัวบ่น้อยเฮ้ย ตัวน้อยเนี่ยก็ใคร หนักมืออ้นต้น เอาไหม กะ เดี๋ยวผู้ใหญ่ ผู้ใหญ่หลุด โอ้ เสียดายเด้ โอ้ อึบ สอดเลย อึบ นั่น กะแยง คือเก่า เบิดตัวอ้วนเลยพี่น้อง ไป โอ้ ไป โอ้แม่ เอา กะแยง แยงลิบ กินลิบ รุ่นนี้แหละจั่งบ่หลุด เอา เอา ไป เอาแม่ เอา กา โอ้ ใหญ่เติบพี่น้อง กาใหญ่ นี่ก็สู้หนองบ่ได้ดอก หนองใหญ่กว่านี้ โอ้ เอียงใบข้าว สวย เอา ได้แกงแล้ว เอา เอา ลุก ลุก ลง ลง ปลากระแยง สวย เอาแม่ อึ๊บ ขยัน อึ๊บ เทิงๆ ขยันพี่น้อง เอาไซส์มาตรฐาน อีกแล้ว อีกแล้ว กระแยงอีกแล้ว โอ้ กา สวยพี่น้อง ไส้เดือนเบิดแล้ว ขุดมาน้อยๆ หนึ่ง ฮอด 10 โตซ้ำ โอ้ โอ้ กระแยงพี่น้อง ติดเครือ โอ้ มันเครือเพียกเบ็ดเขา หางเขา กระแยง ฮึบ ลุ้นยากว่ะ โอ้ แยง ต่ออีก โอ้ ขะแยง กระแยง ตัวนี้สวยเลย อึ๊บ อู้ทู่ ทู่ ทู่ คือตัวใหญ่ เดี๋ยวบ่ใหญ่ ก้าน้อยคือเก่า ทำท่าใหญ่ ไส้เดือนเบิดเลยพี่น้องเอ้ย สิพาเมือละ เอา ค่อยแยง บัดสิได้บ่ยาก ฮอดบ่ตอด ก้าพี่น้องเอ้ย จุดสุดท้ายเฮา ก้าน้อย ปลาเฮาก็พอได้แกงพี่น้องเอ้ย ปลาก้าปลากระแยง ปลาเวียนไฟน้อยตัวหนึ่ง ไปเฮาเมือบาด สำหรับคลิปนี้ลุงเก่งก็จบคลิป เอาไว้คลิปหน้าพี่น้องเจอกัน คือเก่า หม่องเก่า นี่แหละพี่น้อง แม่น้ำสงครามนี่แหละ ช่วงนี้ไปไสบ่ได้ละ ยากทางบ้านนำ ยากทางเฮือนนำพี่น้องเอ้ย หมุนเอเล่ อุตส่าห์ปลีกตัวมาทำคลิป มาเฮ็ดคลิป สำหรับมื้อนี้ลุงเก่งก็ไปพี่น้อง เมือ สวัสดีครับ